จ๊ะเอ๋ พี่น้อง อยู่ในห้อง ถ้าอยู่ในห้องนี่ไคแน่นะ บ่ฮ้อนปานใดเด้อ ออกจากนอกห้องก็ยังบ่ได้เปิดแอร์ได้พี่น้อง แต่ว่ามันเย็น เพราะว่าข้างหลังมันมีต้นมะม่วงเนาะ มีฮ่มไม้ฮ่มตอก เปิดพัดลมก็อยู่ได้ แต่ว่าอากาศมื้อนี้ก็สุดๆ เลย ฮ้อน ฮ้อนคักพี่น้องเอ้ย 37 ไคเลยว่าสิเปียกเฮือนแล้ว อ้าว บัดนี้ก็สิมาเว้าเรื่อง เว้าพื้นได้ผัวบ่ดีเนาะพี่น้องเนาะ เว้าพื้นข่อยนี่ได้ผัวบ่ดีเนาะพี่น้องเนาะ ผัวคนอื่นน่ะดีเบิด ดีเบิดซุอย่างซุแนว บ่าวเพชรนี่ลาวบ่ดี นอกจากสาวมนแล้ว บ่าวเพชรนี่ก็คือสิบ่มีไผเอาดอก ถ้าสิเว้าอีกก็ถืกอีก เพราะว่าลาวก็บ่เอาไผคือกัน เพราะว่าลาวเอาก็เอาสาวมนผู้เดียวเนาะพี่น้องเนาะ คนเฮาที่อยู่นำกันได้ก็ต้องผัวเมียต้องนิสัยคือกัน แล้วก็ต้องเข้าใจกันให้มากที่สุด ผัวและเมียเด้อพี่น้อง บ่แม่นว่า ผู้ชายนี่ถ้าสิเว้าเด้อ ถามว่ามีคนเอาบ่ ถ้ามีเงินน่ะบ่อึด คนเอานะ สิขี้ร้าย สิหูดังแหว่ง สิเป็นอะไรเขาก็เอา เขานำเงิน ผู้ชายถ้าเลี้ยงเมียหญิงบ่ได้ ต่อให้เจ้าหน้าตาดีก็ตาม ข้อยสิบอกไว้ให้ ตามหลักเกณฑ์น่ะ แม่นเจ้าหน้าตาดีน่ะ ถ้ามีคนรับเลี้ยงรับเกลือน่ะ พวกอันแม่หม้าย หรือว่าพวกที่เขาที่อันปะผัวมาแล้วค่ะ มีผัวน้อย มีผู้บ่าวน้อย แบบนี้ว่าซั่นซะ ก็ได้คือกัน คนเฮามันมีหลายรูปแบบเด้อพี่น้อง มันสิมาตัดสินว่าบ่าวเพชรนี่ ถ้าบ่มีสาวมนแล้วบ่มีไผเอา หรือว่าข่อยนี่ ถ้าบ่มีบ่าวเพชรก็บ่มีคนเอาแบบนี้ มันก็สิมีอยู่หั่นแหละ ถ้าแม่นว่าอยากสรรหาเอาของแนวนี้ เนาะพี่น้อง เอามันก็อาจจะได้คนคือกันบ่ หรือว่าอาจจะได้คนดีกว่า หรือว่าอาจจะได้คนบ่ดีกว่าแบบนี้ โชคชะตาคนเฮาแต่ละคนมันบ่คือกัน บ่าวเพชรน่ะบ่ ถามว่ามีคนเอาแล้วบ่ โอ้ย ตามหลักแล้วก็น่าสิมีอยู่นะ ถ้ามีเงิน เว้าง่ายๆ ซะ คือข่อยนี่ ถ้าผัวเลี้ยงบ่ได้ เลี้ยงเกลือเสือบ่ได้ ข้อยก็บ่เอาคือกันเด้อพี่น้องเอ้ย ข้อยก็บ่เอาคือกัน แต่ว่าบ่าวเพชรลาวก็บ่แม่นว่าคนสิมารวยแบบมาเลี้ยงเกลือเสือข่อยกะดอกกะเดี้ยก็บ่ ผัวเมียเฮาก็ซ่อยกันทำมาหากิน เนาะ อันนี้เฮาอยู่นำกันมาหลายสิบปีแล้ว เฮาก็เลยเข้าใจกันดีเด้อพี่น้องเด้อ ผัวข่อยบ่ดีหม่องใดบ่ อันนี้ข้อยก็บ่ฮู้ สำหรับคนอื่นมองข้อยบ่ฮู้ แต่ว่าลาวก็ดีสำหรับข่อยอยู่ ส่วนดีก็ได้ อย่างน้อยก็ไปไสมาไสก็ไปนำกัน บ่เคยห่างกัน เนาะ คิดเอาซะว่าพอ บ่ต้องเว้าหลาย คนอื่นน่ะ ผู้เขาดีน่ะติ คือเจ้าเบิ่งข่าวบ่ เอาพร้าอีโต้ฟันเมีย ฟันหัวเมีย ผิดกัน ตีกัน ฆ่ากัน เจ้าเบิ่งอยู่บ่ เฮ็ดให้อันลูกผวาไห้ฮ้องท้องแตก ผัวเมียทะเลาะกันตีกัน เอาปืนยิงตายคาที่ แบบนั้นบ่ สุเจ้าว่าคนดีนะ คนดีบ่แบบนั้น อันนี้ข้อยเปรียบเทียบ บ่าวเพชรลาวบ่ดี แต่ลาวก็บ่ได้เฮ็ดแบบนั้นกับข้อย เด้อ อันซุมสิมาเว้าอีหยังก็ ปากหมาปากอันนั้นน่ะ มึงน่ะสมควรถืกตีนบักเปว่าซั่น มีแต่บักเปที่ถืกตีนกู เว้าสั้นๆ ซะ อย่ามาเว้าเถาะ ข้อยกับบ่าวเพชรน่ะอยู่นำกันน่ะ มันบ่แม่นว่าอยู่กันเฉพาะว่าผัวเมียแล้ว มันยิ่งกว่าผัวกว่าเมีย มันยิ่งกว่าสิ่งใดว่าซั่นเนาะ เป็นคือพี่คือน้อง เป็นคือพ่อคือแม่คนหนึ่ง แบบต่างคนต่างอาศัยกันว่าซั่นซะ ข้อยกับผัวข้อย ข้อยบ่ได้คิดว่า เป็นผัวและเมีย แบบคือมึงอ้าปากขึ้น กูก็ฮู้แล้วว่ามึงต้องการหยังว่าซั่นซะ มันเป็นอันนั้นแล้วพี่น้อง มันเหมือนคนคนเดียวกันน่ะ มันขาดคนใดคนหนึ่งก็เฮ็ดหยังยาก เข้าใจเนาะ ความหมายของข้อยเว้านะ ข้อยก็บ่สามารถที่มาอธิบายละเอียดอ่อนได้ดอก การผัวและเมียของข้อยกับบ่าวเพชร ถามว่าหมู่ข้อยผิดกันบ่ โอ้ย มื้อหนึ่ง 50 เทื่อพุ้น กับผัวก็บ่ได้หัวซาเมีย เมียก็บ่ได้หัวซาผัว เวลาผิดกันก็ผิดอยู่ ยอมรับ บ่หมายถึงว่า กูบ่เคยผิดกันนะ กูบ่เคยตีกัน เอาที่ผ่านมาตอนเป็นวัยรุ่นน่ะ มีมาเบิดแหละพี่น้องเอ้ย จนได้ลูกได้เต้าแล้วมันจั่งได้เลิกได้ลา คนเฮานะ มันคิดได้อายุมากขึ้น มันก็คิดเปลี่ยนไป เฮาอายุหลายขึ้น เฮาเป็นผู้ใหญ่ขึ้น ความคิดเฮาก็เปลี่ยน ตอนเฮาเป็นวัยรุ่น มันก็ ความรุนแรงมันก็อาจจะมีละ ถามว่าเฮาเคยผิดกันตีกัน ห้วย ตีกันนะ ข้อยกับบ่าวเพชร สมัยแต่กี้ ไป บ่ว่าหรอก บ่ว่า ถ้าผัวเมียคู่ใดที่ว่าเขาบ่ตีกันก็ถือว่าโชคดีมากๆ เลยพี่น้องเอ้ย แต่ว่าสิไปตีกันแบบ เอามีดไล่ฟันบ่ เอาปืนไล่ยิงบ่ มันก็บ่ถึงขนาดนั้นเนาะ ใส่มือใส่ตีนเนี่ยได้ยันกัน มึงตีกู กูก็ตีมึง ต่อยกูก็ต่อยมึง แบบนี้ละผัวเมีย ถ้าสิไปลงมือลงตีนแบบจับอาวุธมาแบบ เอามีดเอาค้อนมาฟาดมาหยัง ห่วย มันก็บ่ได้แล้วเนาะแบบนั้น มันก็คือสิบ่อยู่นำกันถึงปัจจุบันนี่ดอกพี่น้องเอ้ย บ่เคยมีหรอก คนเฮาผัวเมียก็หนึ่ง ระดับแรกก็ต้องให้เกียรติซึ่งกันและกัน บ่หัวซากันล่ะก็คืออยู่นำกันได้ล่ะพี่น้อง ถ้าหัวซากันน่ะเล็กน้อยๆ ก็หัวซาเล็กน้อยๆ เพราะถ้าบ่มีความอดทนนี่มันบ่ยั่งยืนคู่ชีวิตนะ อันใดก็ให้อด ให้อด ว่าพู้นผัวเมียนี่ต้องอดได้พี่น้องเอ้ย มันจั่งได้เป็นครอบเป็นครัว สิทุกข์สิยากก็ต้องลำบากนำกัน บ่แม่นเวลาลำบากแล้วหนีปะกันก็บ่แม่น เวลามีแล้วจั่งมาอยู่นำกัน มันก็บ่แม่นเด้อพี่น้องเด้อ นี่คือจั่งซี้นะ เฮานั่งกินข้าวซื่อๆ ครอบครัวผีบ้าเอ้ย ว่าเอาซ่างดอก อย่างน้อยกูก็บ่ได้มาหาด่าคนก่อนเนาะ เอาคนมาว่า อันก็มึงไงด่าเขาก่อน กูสิบอกมึงไว้เด้อ ไอ้คนที่มาคอมเมนต์แบบนี้นะ กูเฮ็ดยูทูบ กูบ่ฮู้จักไผ กูบอกตรงๆ เลย กูบ่ได้ตอแหล กูไม่รู้จักใครเลย เอฟซีที่เข้ามาก็คือคนที่เขาเบิ่งคลิปเฮาแล้วเขาทักมาหาเฮา คือเพื่อนในเฟซบุ๊กนี่ น้องมนต์ พี่เป็นเอฟซีเจ้าเด้อล่ะ ตั้งแต่อยู่บ่อกุ้งพู้น เบิ่งมาแต่ว่าเฮาก็ติดต่อหาโต อยู่บ่ซื่อข้อยสิไปทักหาเพิ่นแบบนี้มันเป็นไปบ่ได้ มันกรณีแบบอิหยังก็อยู่บ่ซื่อแล้วมึงไปด่าเขาก่อนแบบนี้ มันบ่แม่นแล้ว มันบ่ใช่ มีแต่คนเบิ่งนั่นแหละ มาเบิ่งคลิปเขานะ มาด่าเขาก่อนนั่น เขาต้องได้ด่าคืนนั่น เจ้าของช่องนั่น บางคนก็ต้องตอบโต้เด้อ ต้องตอบโต้เลย บางเทื่อมันก็เกินไป มันก็ต้องตอบโต้บ้าง สิมานั่งให้มันพูดลอยๆ บางคนที่เขาบ่เข้าใจเขาก็ว่าเฮาบ่ดี ถ้าเฮาได้อธิบายไป เฮาได้เว้าไปแล้ว ไผสิเข้าใจบ่เข้าใจก็เรื่องแล้วแต่เขา เฮาได้อธิบายไปในจุดของเฮาแล้ว ว่าซั่นซะ ส่วนสิเข้าใจว่าเฮาเป็นคนบ่ดีหรือบ่ดี มันก็สุดแล้วแต่เขาสิตัดสินใจในตรงนั้น แต่สิให้เฮานั่นนั่งพับเพียบอยู่แบบ โอ้ย มันก็บ่ได้แหล้วเนาะ คนทุกคนก็มีศักดิ์ศรีคือกัน มันสิให้เขามาเหยียบเล่นอยู่ มันบ่แม่นได้ ต้องเข้าใจได้พี่น้องเอ้ย ผัวข่อยบ่มีไผเอาก็ซ่างเลย อย่ามาเอาของกูเถาะ ไผก็ซ่าง บ่ต้องมาเอา บ่ดีก็ซ่าง ผัวเมียกูนี่บ่มีไผเอา กูบ่ได้เดือดร้อน ทุกวันนี้อยู่นำกันก็เพราะความฮัก เพราะความห่วงใยแหละ มันจั่งปะกันบ่ได้นะ เพราะความห่วงนี่แหละพี่น้อง ลาวก็บ่มีไผ ข่อยก็บ่มีไผ อยู่ผัวและเมียหัวเดียวกระเทียมลีบ บ่มีพี่ บ่มีน้อง บ่มีญาติไผ อยู่ประเทศไทยนี่ ไปหาพ่อ เวลาเฮาไปมีธุระเฮาก็ต้องไป บ่มีเฮาก็บ่ได้ไป หรือไม่เฮาไปเที่ยวเฮาก็ต้องไปหาปู่ก็ได้ ปีหนึ่งข่อยก็คือว่าข่อยก็ไปอยู่นะ ปีหนึ่งสองเทื่อสามเทื่อ ขนาดข่อยอยู่ไกลข่อยก็ยังไป อย่าว่าข่อยบ่ไป ว่าเพิ่นไปหาปู่นะ ข่อยก็ไป ไห้ก็ส่ำลูกเต้าคนอื่นไห้ เงินคำก็ได้ เพราะข่อยกับภาระข่อยคือกัน ผ่อนรถ คือจั่งซี้ล่ะ เฮือนข่อยก็เช่าอยู่ ข่อยแฮ่งภาระเพิ่มบัดนี้ บ้านข่อยก็ต้องเช่า ข่อยก็ต้องเก็บ ข่อยก็ต้องเมี้ยน ลูกข่อยก็ต้องเรียน ข่อยก็ต้องเก็บเงินไว้เติมน้ำมันไว้ลูกข่อยไปส่ง ลูกข่อยไปรับไปส่ง แต่ละมื้อแต่ละวัน ค่านม ค่ายา ค่ากิน ค่าของเล่นมัน ค่าเสื้อผ้ามัน เฮาก็ต้องคิดถึงลูกก่อน ระดับแรก ส่วนปู่ลาวก็มีเมียดูแลลาว แล้วก็มีเงินเดือนกินลาว คือแม่หมอนนี่คือข่อยแฮ่งบ่ได้ส่งเลยแม่ข่อย ลาวก็มีเงินเดือนของลาวกินของลาวไป เข้าใจบ่ ซึ่งบ่ได้เกี่ยวกับหมู่ข่อย ครอบครัวข่อย คือว่าเฮามีครอบครัวแล้ว สิทธิ์ของเฮาสิอยากให้ไผ การดูแลพ่อและแม่นี่ ผู้ใดดูแลกับผู้นั้นได้บุญ อย่าบ่ต้องมาเว้าใส่เขาดอก คนนั้นดูแล อุ้ย ดี น่ารัก จั่งซั้นจั่งซี้ ผู้ใดดูแลกับผู้นั้นก็ได้ดี ผู้ใดถิ่มพ่อถิ่มแม่ก็เรื่องของเขา เวรกรรมมันก็มีคือกัน ถามว่าข่อยถิ่มพ่อถิ่มแม่ ข่อยมีข่อยก็ให้ บ่มีแล้วก็แล้ว ข่อยไปยามใดข่อยก็ให้คู่เทื่อ ขอบคุณปู่แหลมก็ได้ ข่อยบ่ได้ไปล้าๆ นะ ข่อยไปข่อยก็หอบแนวอยากแนวกิน ของต้อนของฝากบ่อึด ซุมเจ้าสิมามองว่าข่อยบ่ดี จั่งซั้นจั่งซี้นะ อันนั้นน่ะมีแต่คนใจบอด คนใจบอด เพราะว่าตามันบอดได้ ตามันเห็นอยู่ แต่ว่ามันมองอคติ มันเห็นความบ่ดีของเฮาหลายกว่าความดี ว่าซั่นซะ บ่ต้องมาเว้าเปรียบเทียบหรอกว่า อันนั้นดี ผู้นี้ดี เอื้อยน้อง เปรียบเทียบใส่เขาคนนั้นคนนี้ เขารวยก็ส่วนของเขาพี่น้อง ข่อยรวยก็ส่วนของข่อย ข่อยจนก็ส่วนของข่อย เอื้อยน้องกันบ่แม่นสิมาซ่อยเหลือกันได้ตลอด บ่ ถ้าดีก็ซ่อยเหลือกันได้ ถ้าบ่ดีก็บ่สามารถที่ช่วยเหลือได้ ยืมเงิน 1,000 500 ก็ยังบ่ได้ ถ้าเอื้อยน้องบ่ดี สิว่าหยังหลาย เออ ถ้าเขาดีติเอ่ยปากติ โอ้ย ยืมแหน่ 500 โอ้ย ยืมแหน่ 1,000 โอนปุ๊บ แต่เขาเป็นคนดีอะนะ สิบอกว่าให้ คือข่อยนี่ ถ้าข่อยเคยอาศัยคนได้ เออ เวลาเขาตกทุกข์ได้ยากมา เขามายืมนำข่อย เขามาขอข่อย เขาก็ให้ คนที่เขาเคยให้ข่อย เขามาขอข่อย เขาก็ให้ เออ แต่คนใดที่ข่อยบ่เคยได้อาศัย อยู่ซื่อแล้วมายืมเงินข่อยซุ่มสี่ซุ่มห้าแบบนี้ ข่อยก็บ่ให้ ข่อยบ่ฮู้จักเขา เออ เข้าใจบ่ บางคนน่ะ เอฟซีก็มายืมเงินข่อย มาขอเงินข่อย ที่ผ่านมาตอนข่อยมีเงินว่าซั่นซะ แต่กี้ ยืม 2,000 3,000 4,000 5,000 ก็ให้ ข่อยบ่เคยเห็นหน้า ข่อยก็ให้ เออ ยืมได้ส่ำขอได้ ยืมได้ละบล็อกเลย ถ้าสิว่าเฮาโง่ก็แม่นอยู่ หากเฮาบ่ได้คิดหยัง เพราะว่าเฮาให้ด้วยใจ เฮาเลยบ่คิดหยังหลาย เข้าใจบ่ เฮาให้เขาด้วยใจ เฮาก็เลยบ่ได้คิดว่า เออ กูโง่หรือเปล่า ว่ากูไม่รู้จักเขา แต่กูโอนเงินให้เขา เฮาบ่ได้คิดตรงนั้น เฮาคิดว่า เออ เฮาให้แล้วให้ไป เออ ถือว่า เออ มันเงินตรงนี้ เงินต้นนี้ มันบ่แม่นเงินเฮา คิดแต่ส่ำนั้นพอ บ่ตายก็หาใหม่ แค่นั้นแหละ คนดีของซุมเจ้าน่ะเป็นแบบใด ผัวซุมเจ้าเป็นแบบใด อันผัวคนที่คอมเมนต์มาหั่นนะ ถามแหน่ ดีกว่าบ่าวเพชรหม่องใดแหน่เด้อ บอกให้แหน่เด้อ บอกแหน่จ้า เออ บ่าวเพชรน่ะลาวบ่ดีดอก บ่มีไผเอา ข่อยก็บ่ดี บ่มีไผเอา มีไผอยากได้ แล้วก็บ่ได้สรรหาอยากได้ไผอีก บ่ได้ต้องการให้ผู้ใดมาดูแลหัวใจดอก ให้ไอ้เป๋ดูแลก็พอแล้ว เออ กับลูกข่อยพอแล้ว ลูกน้อยหอยสังข่อย น้องมานา แค่นั้นจบ โอเคนะ บ่ต้องไปเปรียบเทียบดอก เออ ผัวกูดีกว่าหมู่ ผัวกูมีเงินเดือนเป็นแสน มีรถขับราคาเป็นล้าน ดีใจนำจ้า มีบ้านราคาละ 10 ล้าน 20 ล้าน ดีใจนำ ถือว่าเกิดมาเป็นคนที่มีมาตรฐาน ว่าซั่นซะ มีพร้อมทุกอย่าง เพราะฉะนั้นแล้วก็อย่ามาดูถูกคนที่เขาด้อยกว่าเด้อ พู้นไปแข่งกับคนระดับเดียวกันพู้น ถ้าคิดว่าตัวเองเหนือคนอื่นแล้วหั่นนะ อย่ามาแข่งกับคนที่เขาด้อยกว่าเจ้าของ ถ้ามาแข่งกับคนที่ด้อยกว่าเจ้าของแล้วบ่แม่นหยังดอก บัดเขาด่ากลับแหละ รับให้ได้ เข้าใจไว้ด้วย ต้องไปแข่งกับคนระดับเดียวกันนู้น แข่งบารมีนะ อย่ามาแข่งกับคนที่ด้อยกว่า เขาไม่เรียกว่าคนเก่งแบบนั้นฮะ เออ ถ้าคนเขารวยเขาบ่มาหาดูถูกคนจนดอก เขาก็อยู่คนละชั้นกัน อยู่ไผอยู่มัน เนาะ เขาบ่ก้าวก่ายกัน โอเคเด้อพี่น้อง สำหรับคลิปนี้ก็เว้าส่ำนี้ เราบ่เว้าหยังหลาย ขอบคุณทุกเม้น ทุกไลค์ ทุกกำลังใจ เนาะ ทุกคำด่า แล้วก็ทุกคำติเตือน ส่วนสิเก็บไปใส่ใจหรือบ่เก็บใส่ใจมันก็อยู่ในนี่แหละ เพียงแต่จะพูดไม่พูดแค่นั้นเอง คนเฮาน่ะ คอมเมนต์มาได้ก็รู้ถึงสันดาน บ่ต้องเว้าหลาย ไอ้คนเม้นต์น่ะมันก็บ่ดี ถ้าเว้าใส่คนอื่นน่ะ ถามว่าเจ้าของช่องนี่ดีบ่ เอา กูก็ตอบสำหรับคนเม้นต์ เม้นต์บ่ดี คนใดที่เขาอวยพรให้เฮา เขาดีกับเฮา เฮาก็สาธุ ขอให้ทุกท่านเจริญเจริญจ้ะ ไปแล้วเด้อพี่น้อง